حي على الصلاة. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މި ސިލްސިލާގަ ކުރިއަށް މިގެންދަނީ ނަމާދު ކުރާނެ ގޮތް ދަސްކޮށްދިނުމުގެ ޕްރޮގްރާމްތަކެއް. އެގޮތުން އަޅުގަނޑުމެން ވާނީ ފަސް ޕްރޮގްރާމެއްގަ ވާހަކަ ދައްކާލާފަ. ވޭތުވެދިޔަ ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާފަ ވާނީ ދެ ސަޖިދަ ދެމެދު އިންނާނެ ގޮތާ އަދި އެ އިނުމުގަ އަޅުގަނޑުމެން ކިޔާނެ ދުޢާ ނުވަތަ ޛިކްރާ ބެހޭ ގޮތުން. މީ އަޅުގަނޑުމެންގެ މި ސިލްސިލާގެ ހަވަނަ ޕްރޮގްރާމް އަދި އެންމެ ފަހު ޕްރޮގްރާމް. މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ބަލާލާނީ އައްތަޙިއްޔާތަށް އިންނާނީ ކިހިނެއްތޯޔާ، އަދި އައްތަޙިއްޔާތުގަ އަޅުގަނޑުމެން ދުޢާ ކުރާނީ ކޮން ގޮތަކަށްތޯޔާ، އަދި ފުރަތަމަ އައްތަޙިއްޔާތާ ފަހު އައްތަޙިއްޔާތުގެ ތަފާތަކީ ކޮބައިތޯ. އަޅުގަނޑުމެން ނަމާދާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަމުން ދާއިރުގަ ހަނދާންކޮށްލަން ޖެހޭ މުހިއްމު ކަމަކީ، ކުރިން ވެސް އަޅުގަނޑުމެން ތަކުރާރުކޮށް ދަންނަވަމުން އައި ފަދައިން، ނަމާދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން އިބްތިހާލުވެ މުނާޖާ ދެންނެވުމުގެ ވަގުތު ކަމުގަ ވާތީ، މިއިން ކޮންމެ މަޤާމެއްގަ އަޅުގަނޑުމެން އެ މަޤާމުގަ އެ ކުރަނީ ކީއްކަން އިޙްސާސްކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން ކުއްތަންވެ ތިބޭ ކަމުގެ އިޙްސާސް ކުރަންވާނެ. އައްތަޙިއްޔާތަކީ މިގޮތުން ވެސް ވަރަށް މުހިއްމު ވަގުތެއް. ސަބަބަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަވާފަ ވަނީ، އައްތަޙިއްޔާތުގަ އިނދެ އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށާ އަދި އެ އިލާހުގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށާ އަދި ހަމަ އެހެންމެ އުޑުތަކާ ބިމުގަވާ ﷲ ތަޢާލާގެ އެންމެހާ ޞާލިޙު އަޅުތަކުންނަށް ސަލާމް ދެންނެވުން، ސަލާމް ކުރުން. އެ ފަރާތްތަކަށް އަޅުގަނޑުމެން ސަލާމް ރައްދުކުރާ އިރުގަ އެ މަޤާމުގަ އަޅުގަނޑުމެން އިޙްސާސް ކުރަންވާނެ އަޅުގަނޑުމެން މީނީ ކޮންފަދަ މަޤާމެއްގަ އިށީނދެލައިގެންކަން. އެހެންކަމުން މިއިން ކޮންމެ ކަމެއްގަވެސް އަޅުގަނޑުމެން ތަބާވާން މި ޖެހެނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް އެކަލޭގެފާނު ދައްކަވައިދެއްވެވި ގޮތަށް. حي على الصلاة. އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގަ މި ބަލާލަނީ އައްތަޙިއްޔާތަށް އިންނާނެ ގޮތާ އަދި އައްތަޙިއްޔާތުގަ އަޅުގަނޑުމެން ދުޢާ ކުރާނެ ގޮތާ ބެހޭ ގޮތުން. އައްތަޙިއްޔާތަށް އަޅުގަނޑުމެން އިނުން ޝަރުޢުވެގެން މިވަނީ ކޮންމެ ދެ ރަކުޢަތެއް ކުރުމަށްފަހުގަ. މާނައަކީ، ދެ ރަކުޢަތު ނަމާދެއްގަ އަޅުގަނޑުމެން ދެ ރަކުޢަތް ކުރުމަށްފަހުގަ އައްތަޙިއްޔާތަށް އިށީންނާނެ. އެހެންނަމަވެސް ދެ ރަކުޢަތުގެ ނަމާދެއްގައި ފަހު އައްތަޙިއްޔާތު. ތިން ރަކުޢަތުގެ ނަމާދާ އަދި ހަތަރު ރަކުޢަތުގެ ނަމާދުގަ އަޅުގަނޑުމެން ފުރަތަމަ ދެ ރަކުޢަތް ކުރުމަށްފަހު އިށީންނަ އިށީނުމަށް މި ކިޔަނީ ފުރަތަމަ އައްތަޙިއްޔާތު. ދެން އެއަށްފަހުގަ ތިންވަނަ ރަކުޢަތް ކޮށްފަ ނުވަތަ ހަތަރުވަނަ ރަކުޢަތް ކޮށްފަ އިށީންނަ އިށީނުމަށް މި ކިޔަނީ ފަހު އައްތަޙިއްޔާތެއް. އައްތަޙިއްޔާތަށް އިނުން. ފުރަތަމަ ދެ ރަކުޢަތް ކޮށްފަ އިށީންނަ އިށީނުމުގަ މަޝްހޫރު ގޮތަކީ އަޅުގަނޑުމެން ދެ ސަޖިދަ ދެމެދުގަ އިށީން ގޮތަށް އިފްތިރާޝަށް އިނުން. އިފްތިރާޝަށް އެކަނި މި އައްތަޙިއްޔާތުގަ އިންނާނެ. މާނައަކީ، ދެ ސަޖިދަ ދެމެދުގަ އަޅުގަނޑުމެން އިށީން ހުރިހާ ގޮތަކަށް ޝަރުޢުވެގެންނެއް ނުވެޔޭ އައްތަޙިއްޔާތުގަ އިށީންނާކަށް. އެހެންވީމަ، އައްތަޙިއްޔާތުގަ މަޝްހޫރު ގޮތަކީ އިފްތިރާޝަށް އިނުން. މާނައަކީ، ވާތުގެ ފައިތިލަ ބާއްވާލުމަށްފަހު ފައިތިލަ މަތީގަ އިށީނދެލާ އަދި ކަނާތުގެ ފައިތިލަ ކޮޅަށް ޖަހާލާ އިނގިލިތައް ޤިބްލަޔާ ދިމާއަށް ލަނބާލާފަ ބޭންދުން. އަޅުގަނޑުމެން ވާނީ އެ ވާހަކަ ދަންނަވާލާފަ. އެހެންނަމަވެސް، ފަހު އައްތަޙިއްޔާތުގަ ބޮޑަށް މަޝްހޫރު ގޮތަކީ ތަވައްރުކަށް އިނުން. އޭގެ މާނައަކީ، ބިންމަތީގަ އަޅުގަނޑުމެން އިށީންނަ އިށީނުމުގަ ވާތްފަރާތުން ފޫކޮޅު ބިންމަތީގަ ޖެހޭ ގޮތަށް އިށީންނާނީ، އެއީ ވާތުގެ ފައިތިލަ ކަނާތުގެ ކަށިމަތީގެ ދަށުން ބޭރަށް ނެރެލާފަ. އެ ހާލަތުގަ ކަނާތު ފައި އިންނާނީ ކުރީގަ އިން ގޮތަށް ހަމަ އިނގިލިތައް ޤިބްލައަށް ވާ ގޮތަށް ލަނބާލާފަ އަދި ފައިތިލަ ކޮޅަށް ޖަހާލާފަ. މީ ފަހު އައްތަޙިއްޔާތުގަ ނުވަތަ ބައެއް ބޭކަލުންގެ އަރިހުގަ ސަލާމް ދޭ އައްތަޙިއްޔާތުގަ އިށީނދެ އިންނަން އެކަށީގެންވާ ގޮތަކީ. ކޮންމެއަކަސް މި އިނުންތަކުގަ ތަފާތު ޚިލާފްތަކެއް އެބަހުރި. އެކަމަކުވެސް މަޝްހޫރު ދެގޮތް އަޅުގަނޑު މި ދަންނަވާލީ. އެހެންވީމާ، ފުރަތަމަ އައްތަޙިއްޔާތެއް އަޅުގަނޑުމެން ކިޔާ ކަމަށްވާނަމަ، ނުވަތަ ދެ ރަކުޢަތެއް ކޮށްފަ އަޅުގަނޑުމެން އިށީންނަ ކަމަށްވާނަމަ، އިށީންނާނީ އިފްތިރާޝަށް، އަދި ފަހު އައްތަޙިއްޔާތަށް އިށީންނާނީ ތަވައްރުކަށް. އައްތަޙިއްޔާތަށް އިނުމުގަ އަޅުގަނޑުމެން ފަރުވާތެރިވާންޖެހޭ ކަމަކީ އަތް ބާއްވާލާނެ ގޮތަކާ ބެހޭ ގޮތުން. ބައެއް ބޭފުޅުން ހަމަ އައްތަޙިއްޔާތު ފެށުނީއްސުރެ ނިމެންދެން މިގޮތަށް ދެ ފަލަމަސްގަނޑު މަތީ އަތްތިލަ ބާއްވާލައިގެން އިނދެ އައްތަޙިއްޔާތު ނިންމާލާ. އެއީ ސުންނަތުން ސާބިތުވާ ގޮތެއް ނޫން. ރަނގަޅު ގޮތަކީ އަޅުގަނޑުމެން ވާތްތިލަ ފަލަމަސްގަނޑު މަތީ ނުވަތަ ކަކޫގަ އަތް އަޅާލައިގެން އިނދެ، ކަނާއަތުން އަޅުގަނޑުމެން އިނގިލިތައް ވަކި ގޮތަކަށް ތަރުތީބު ކޮށްލަން އެބަޖެހޭ. އެގޮތުން ކުޑަވާ އިނގިއްޔާ ކަށި އިނގިލި ލައްޕާލުމަށްފަހުގަ، ބޮޑުވާ އިނގިއްޔާ އަދި މެދު އިނގިލިން ބޮޅަކަށް ވާ ގޮތަށް ހަދާލުމަށްފަހުގަ، ޝަހާދަ އިނގިލިން ކުރިއަށް އިޝާރާތްކޮށްގެން އިންނާނެ. ބައެއް ބޭކަލުން ދެކެވަޑައިގަންނަވާ ގޮތަށް ކޮންމެސް ވަރަކަށް ލަނބާލާފަ ބައިންދާނެ ޝަހާދަ އިނގިލި ނުވަތަ ސީދާ ކޮށްލައިގެން އިންނާނެ. މިގޮތަށް އިންނަ އިނުމުގަ ސުންނަތްވެގެންވާ ގޮތެއް ކަމުގަ ގިނަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވަނީ ޝަހާދަ އިނގިއްޔަށް އޭނާގެ ނަޒަރު ހުއްޓާލައިގެން އިނުން. އަޅުގަނޑުމެން އާއްމުކޮށް ދެންނެވިން ނަމާދުގަ އެދެވިގެން ވަނީ ނަމާދު ކުރަމުން ދާ މީހާ ސަޖިދަ ޖަހާ ތަނަށް ބަލަހައްޓައިގެން އިނުމަށް. އެހެން ނަމަވެސް އައްތަޙިއްޔާތުގަ، އައްތަޙިއްޔާތު ކިޔަމުން ދާއިރުގަ ޝަހާދަ އިނގިއްޔަށް، ކަނާތުގެ ޝަހާދަ އިނގިއްޔަށް ބަލަހައްޓާލައިގެން އިނދެ އައްތަޙިއްޔާތު ކިޔަމުން ދާނީ. މިގޮތަށް އިނދެ އައްތަޙިއްޔާތު ކިޔަމުން ދާއިރުގަ އިނގިލިން އިޝާރާތް ކުރުމުގެ މައްސަލާގަ ވަރަށް ބޮޑެތި ޚިލާފްތަކެއް ޢިލްމުވެރިން މެދުގަ އެބަހުރި. އޭގެ ތެރޭގަ ބައެއް ބޭކަލުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އައްތަޙިއްޔާތުގަ އަޅުގަނޑުމެން އިނގިލިން އިޝާރާތް ކޮށްލާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަންފުޅު ނުވަތަ ލަފްޒުލް ޖަލާލާ އަޅުގަނޑުމެން ކިޔާ ވަގުތުތަކުގަ، ﷲ ގެ ލަފްޒު އަޅުގަނޑުމެން ޛިކުރު ކުރާ ކޮންމެ ވަގުތެއްގަ. އަނެއްބައި ބޭކަލުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ إلا الله ކިޔާ ހިނދުގަ އިޝާރާތް ކޮށްލާނެ. އަނެއްބައި ބޭކަލުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އައްތަޙިއްޔާތު ފެށުނީއްސުރެ ނިމެންދެން ވެސް އިޝާރާތް ކުރަމުން ގެންދާނެ. ކޮންމެއަކަސް ހަމައެކަނި ލަފްޒުލް ޖަލާލާ ނުވަތަ ހަމައެކަނި إلا الله އިޝާރާތް ކުރުމަށްވުރެ، މުޅި އައްތަޙިއްޔާތު ފެށުނީއްސުރެ ނިމެންދެން މި އިޝާރާތުގެ ޙަރަކާތް ދެމެހެއްޓުން އެދެވިގެންވޭ. އިޝާރާތް ކުރުމުގެ މާނާގެ ތެރޭގަ ޙަރަކާތް އޮންނާތީވެ އެގޮތަށް ދެކެވަޑައިގަންނަވަނީ. އެހެންވީމަ، މީހަކު އިޝާރާތް ނުކޮށް، މާނައަކީ ޙަރަކާތް ނުކޮށް އިން ކަމުގަ ވިޔަސް، ނުވަތަ ޙަރަކާތް ކުރަމުން ގެންދިޔަ ކަމުގަ ވިޔަސް، ނުވަތަ ބައެއްފަހަރު ޙަރަކާތް ކޮށްލަމުން ދިޔަ ކަމުގަ ވިޔަސް އެއީ މައްސަލައެއް އޮތް ކަމެއް ނޫން. މުހިއްމު ކަމަކީ އަޅުގަނޑުމެންގެ ޝަހާދަ އިނގިލި ކުރިއަށް އިޝާރާތް ކުރެވިފަ އިނުން އައްތަޙިއްޔާތު ފެށުނީއްސުރެ ނިމެންދެން. އެހެންވީމަ، އައްތަޙިއްޔާތު ކިޔާ ނިމެންދެން އަޅުގަނޑުމެން މި ގޮތަށް އިންނަންވާނެ. ދެން ބައެއް ރިވާޔަތްތަކުގަ އައިސްފަވޭ، ތިން އިނގިލި ލައްޕާލުމަށްފަހުގަ އަދި ބޮޑުވާ އިނގިލިން އެ އިނގިލިތަކުގަ ހިފަހައްޓާލައިގެން އިނދެ ހަމައެކަނި ޝަހާދަ އިނގިލި މިގޮތަށް އިޝާރާތްކޮށްގެން އިނުމުގެ މައްޗަށްވެސް. ފުރަތަމަ އައްތަޙިއްޔާތު ކިޔުން ނުވަތަ އައްތަޙިއްޔާތު ކިޔަން އިނުން މި ދެކަމަކީ ވާޖިބު ކަންތައްތަކެއް. އެހެންވީމަ، މީހަކު ގަސްތުގަ ފުރަތަމަ އައްތަޙިއްޔާތު ދޫކޮށްލައިފި ކަމަށްވާނަމަ، މީހެއްގެ ނަމާދު ބާޠިލުވާނެ. އެހެން ނަމަސް، ހަނދުމަ ނެތިގެން މީހަކު ފުރަތަމަ އައްތަޙިއްޔާތު ދޫކޮށްލާފަ ތެދުވެއްޖެ ކަމަށްވާނަމަ، ކުށު ސަޖިދަ ޖެހީމަ ފުދޭނެ. އަނބުރާ އެ އައްތަޙިއްޔާތު ކިޔާކަށް ނުވެއްޖެހޭނެ. ސަބަބަކީ އެއީ ވާޖިބެއް ކަމުގަ ވާތީ. އެހެން ނަމަސް، ފަހު އައްތަޙިއްޔާތަކީ ރުކުންތަކު ތެރެއިން ރުކުނެއް. އެ ރުކުން އަޅުގަނޑުމެން ފުރިހަމަ ކުރަން ޖެހޭނެ. ފަހު އައްތަޙިއްޔާތު އަޅުގަނޑުމެން ކިޔުމަށްފަހުގަ ދެން ސަލާމް ދޭނެ. އައްތަޙިއްޔާތުގަ އަޅުގަނޑުމެން ކިޔާނީ ކީކޭތޯ؟ ތަފާތު ޢިބާރާތްތަކެއް އެބަހުރި. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުން ރިވާ ކުރައްވާފަ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ބޭކަލުންނަށް އުނގަންނަވާ ދެއްވެވި ކަމަށް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އައްތަޙިއްޔާތު އުނގަންނަވާ ދެއްވަވާފަ ވާކަމަށް އެ ބޭކަލުން ވިދާޅުވޭ، ޤުރުއާނުގެ ސޫރަތެއް އުނގަންނައިދޭ ފަދަ. މާނައަކީ، އެހާވެސް ފަރުވާތެރިކަމާއެކުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ބޭކަލުން އުނގަންނަވާ ދެއްވަވާފަވޭ. އެގޮތުން އެއް ޢިބާރާތަކީ، التحيات لله والصلوات والطيبات، السلام عليك أيها النبي ورحمة الله وبركاته، السلام علينا وعلى عباد الله الصالحين، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. މިނޫން ގޮތަކަށްވެސް ޢިބާރާތް ވާރިދުވެގެން އައިސްފަ އެބަހުރި. އެއިން ކޮންމެ ޢިބާރާތެއް އަޅުގަނޑުމެން ކިޔާލި ކަމުގަ ވިޔަސް ކަމުދާނެ. ދެން ހަނދުމަފުޅު ކުރައްވަންވީ ކަމަކީ، މީ އައްތަޙިއްޔާތަކީ އިނގޭތޯ؟ އެންމެ ފުރަތަމަ އައްތަޙިއްޔާތަކީ ވެސް މީ، އަދި ފަހު އައްތަޙިއްޔާތަކީ ވެސް މީ. ބައެއް ބޭފުޅުންނަށް އޮޅިވަޑައިގެންފަ އޮވޭ ފުރަތަމަ އައްތަޙިއްޔާތަކީ އަދި ވަކި އެއްޗެއް ކަމަށް، އަދި ފަހު އައްތަޙިއްޔާތަކީ ވަކި އެއްޗެއް ކަމަށް. އެހެން ނަމަވެސް، ފުރަތަމަ އައްތަޙިއްޔާތުގަ ވެސް އަޅުގަނޑުމެން ކީ ޢިބާރާތް ހަމަ ފަހު އައްތަޙިއްޔާތުގަ ވެސް ކިޔާނީ. ތަފާތަކީ ސަލާމް ދިނުމަށްޓަކާ އަޅުގަނޑުމެން އިށީންނަ އިށީނުމަށް ފަހު އައްތަޙިއްޔާތޭ ކިޔޭކަން، އަދި ފުރަތަމަ އަޅުގަނޑުމެން ތިން ރަކުޢަތުގެ ނަމާދާ އަދި ހަތަރު ރަކުޢަތުގެ ނަމާދުގަ މިކިޔާ އައްތަޙިއްޔާތަށް ފުރަތަމަ އައްތަޙިއްޔާތޭ ކިޔޭކަން. އައްތަޙިއްޔާތުގެ ޢިބާރާތަކީ އެއް ޢިބާރާތްތަކެއް. އެއަށްފަހުގަ އަޅުގަނޑުމެން ދެ ރަކުޢަތް ކޮށްފަ މިކިޔާ އައްތަޙިއްޔާތަށް ފަހުގަ ތިންވަނަ ރަކުޢަތެއް ނުވަތަ ހަތަރު ވަނަ ރަކުޢަތެއް ކުރާ ކަމަށް ވާނަމަ ކޮޅަށް ތެދުވާނެ. އެހިސާބުން ނިމުނީ. މާނައަކީ އިތުރަށް އަޅުގަނޑުމެން ދުޢާ ކުރުމެއް ނޯންނާނެ ފުރަތަމަ އައްތަޙިއްޔާތުގަ. ފުރަތަމަ އައްތަޙިއްޔާތު ވީހާވެސް ވަގުތު ކުރުކުރުން އެދެވިގެން ވަނީ. ފަހު އައްތަޙިއްޔާތުގަ އެއާ ޚިލާފަށް އަޅުގަނޑުމެން ދުޢާ ކުރުން ގިނަ ކުރުން އެދެވިގެންވޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވެސް ވަރަށް ގިނަ ދުޢާތަކެއް ވާރިދުވެގެން އައިސްފަވޭ. އަދި އެކަލޭފާނު އިރުޝާދު ދެއްވަވާފަ ވަނީ ވެސް ފަހު އައްތަޙިއްޔާތުގަ ގިނަ އަދަދަކަށް ދުޢާ ކުރުމަށް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޘަނާ ދެންނެވުމަށް. އެހެން ފަހު އައްތަޙިއްޔާތަށް އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު އިށީނދެއްޖެ ކަމަށް ވާނަމަ، އެއީ ސަލާމް ދޭ އައްތަޙިއްޔާތު. އެ އައްތަޙިއްޔާތަށް އިށީނދެއްޖެ ކަމަށް ވާނަމަވެސް ފުރަތަމަ އަޅުގަނޑުމެން ކިޔާނީ ހަމަ އައްތަޙިއްޔާތު. މާނައަކީ ފުރަތަމަ އައްތަޙިއްޔާތުގަވެސް އަޅުގަނޑުމެން ކީ ޢިބާރާތް. އެއަށްފަހުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތް ކިޔެވުން އެއީ އެދެވިގެންވާ ކަމެއް. އެދެވިގެންވާ ކަމެކޭ މި ދެންނެވީ ބައެއް ބޭކަލުންގެ އަރިހުގަ އެއީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އަދި ނުކޮށްފި ކަމަށް ވާނަމަ، ނަމާދު ބާޠިލުވެގެން ދާނެ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ފަރުވާތެރިވުން މުހިއްމު. ކޮންމެ ޙުކުމެއް އަޅުގަނޑުމެން ޞަލަވާތް ކިޔެވުމަށް ދިންކަމުގަ ވިޔަސް އެއީ ގެނެސްގަތުން އެކަށީގެންވާ، އެދެވިގެންވާ ވަރަށް މުހިއްމު ކަމެއް. ޞަލަވާތުގެ ވެސް ތަފާތު ޢިބާރާތްތައް އައިސްފަވޭ. އޭގެ ތެރޭގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށާ، އެކަލޭގެފާނުގެ އާލުންނަށާ، އަދި އެކަލޭގެފާނުގެ އަނބިއަނބިކަނބަލުންނަށާ، އަދި ދަރިފަސްކޮޅަށް ޞަލަވާތް ކިޔެވުން ވެސް އޭގެ ތެރޭގަ ޢިބާރާތްތަކުގަ އައިސްފަވޭ. އޭގެ ތެރެއިން ކޮންމެވެސް ޢިބާރާތެއް އަޅުގަނޑުމެން ބޭނުން ކުރުމުން ފުދޭނެ. އޭގެ ތެރެއިން އެއް ޢިބާރާތަކީ، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. މި ޞަލަވާތް އަޅުގަނޑުމެން ގެނެސް ގަންނާނީ ފަހު އައްތަޙިއްޔާތުގަ، މާނައަކީ ސަލާމް ދޭ އައްތަޙިއްޔާތުގަ. ދެން އޭގެ ފަހުގަވެސް އަޅުގަނޑުމެން ދުޢާ ކުރުން އެދެވިގެންވޭ. އޭގެ ތެރެއިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދޫނުކުރައްވާ އަދި ޞަޙާބީ ބޭކަލުންނަށް އުނގަންނަވާ ދެއްވަވާފައިވާ ދުޢާތަކުގެ ތެރޭގަ ހަތަރު ކަމަކުން ރައްކާތެރިކަމަށް އެދި ދުޢާ ކުރުން އެދެވިގެންވޭ. އެހެންވީމަ މީވެސް ސުންނަތްކަން ގަދަވެގެންވާ ދުޢާއެއް. اللهم إني أعوذ بك من عذاب القبر ومن عذاب جهنم ومن فتنة المحيا والممات ومن شر فتنة المسيح الدجال. މި ހަތަރު ކަންތަކުން ސަލާމަތްތެރިކަމަށް އެދި ދުޢާ ކުރުން އެދެވިގެންވޭ. މީވެސް ތަފާތު ޢިބާރާތްތަކުން އައިސްފައިވާ ދުޢާއެއް. އެއިން ކޮންމެ ޢިބާރާތެއް ބޭނުންކުރި ކަމުގަ ވިޔަސް ފުދޭނެ. އޭގެ އިތުރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދުވެފައިވާ ދުޢާތައް ކަމުގަ ވިޔަސް ނުވަތަ އެނޫން ދުޢާއެއް ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ޢަރަބި ބަހުން އޮތްކަމަށްވާނަމަ، ދުނިޔެއާ އާޚިރަތުގެ ހެވަށް އެދި. އެހެންވީމާ، ދުޢާ ކުރުން ގިނަ ކުރުމުގެ މަޤާމެއް މީ. އެހެން ނަމަވެސް، އިމާމެއް ކަމުގަ ވާނަމަ، މައުމޫމުންގެ ޙާލަތަށް ރިޢާޔަތް ކުރަންވާނެ. އަޅުގަނޑުމެން ނަމާދުގަ މި ގެނެސްދޭ ހުރިހާ ޙަރަކާތްތަކަކީ ވެސް އަންހެން ބޭކަނބަލުންނަށާ އަދި ފިރިހެން ބޭކަލުންނަށް އެކަށީގެންވާ ޙަރަކާތްތަކެއް. ހުރިހާ ބޭފުޅުން ވެސް މިކަމުގަ ޙަރަކާތް އެއީ އެއްގޮތަކަށް ކުރަންޖެހޭ ޙަރަކާތްތަކެއް. ވަކި ތަފާތެއް ނޯންނާނެ. ސަބަބަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއީ އަޅުގަނޑުމެންގެ މި އަޅުކަންތަކުގެ ނަމޫނާއަކީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، "صلوا كما رأيتموني أصلي." ދެން އޮތީ ސަލާމް ދިނުން. އަޅުގަނޑުމެން އައްތަޙިއްޔާތަށް އެއިންނަ އިނުމުގަ، އައްތަޙިއްޔާތުގެ ޢިބާރާތްތަކާ އަދި ދުޢާތައް ކިޔާ ނިމުމަށްފަހުގަ، ދެން އަޅުގަނޑުމެން އަތް ސީދާ ކޮށްލުމަށްފަހުގަ ސަލާމް ދޭނީ. ފުރަތަމަ ކަނާތް ފަރާތަށް، ދެން ވާތް ފަރާތަށް. ސަލާމް ދިނުމުގެ ޙުކުމާ މެދުގަވެސް ޢިލްމުވެރިން މެދުގަ ޚިލާފް އެބަހުރި. ފުރަތަމަ ސަލާމް ދިނުން އެއީ ރުކުނެއް ކަމުގަ ދެކެވަޑައިގަންނަވާ ބޭކަލުން އެބަ ތިއްބެވި. އަދި ދެ ސަލާމް ދިނުން ވެސް އެއީ ވާޖިބުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް ކަމަށް، މާނަ ކޮންމެހެން ވެސް ދެ ސަލާމް ދިނުން ވާޖިބުވާނެ ކަމަށް ދެކެވަޑައިގަންނަވާ. އެހެންވީމަ ސުންނަތުން ސާބިތުވާ މަޝްހޫރު ގޮތަކީ ދެ ފަރާތަށް ވެސް ސަލާމް ދިނުން. އެއީ އައްތަޙިއްޔާތު ކިޔާ ނިމުމަށްފަހުގަ، السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. މި އެނބުރިލުމުގަ އެމީހެއްގެ ކޯތާފަތް ފެންނަ ވަރަށް އެނބުރިލުން އެދެވިގެންވޭ. މާނައަކީ ފަހަތުގަ ތިބޭ މީހުންނަށް އެމީހެއްގެ ކޯތާފަތް ފެންނަ ވަރަށް އެނބުރިލުން އެދެވިގެންވޭ. އެހާ ހިސާބުން ނަމާދުކޮށް އެ ނިމުނީ ދެފަރާތަށް ވެސް ސަލާމް ދިނުމަށްފަހުގަ. މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ މި ސިލްސިލާ ޕްރޮގްރާމްތައް މި ނިމިގެން ދިޔައީ ނަމާދާ ބެހޭގޮތުން އަޅުގަނޑުމެން ދައްކަމުން އައި ވާހަކަތައް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި އިއްވުމާ އަދި އެހުމުގަ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެންނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ އެއްގޮތަށް ނަމާދު ކުރުމުގެ ތައުފީޤު މިންވަރު ކުރެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته. حي على الصلاة. Please subscribe to our channel and hit the bell icon to get instant notifications of new uploads.